안녕하세요. 코골이나 수면 무호흡 겪고 계신 분들 많으시죠? 하지만 이런 수면 문제는 스스로 알아차리기 쉽지 않습니다. 오늘은 이러한 수면 질환을 확인하고 개선하는 데 도움이 되는 수면 다원 검사에 대해 살펴보겠습니다. 코골이와 수면 무호흡증은 스스로 자각하기보단 주변의 권유로 알게 돼 심각성을 인지하는 경우가 많습니다. 우선 코골이는 숨을 들이쉴 때 공기가 코와 목을 지나며 좁아진 부위에서 저항을 받아 나는 소리인데요. 혹시 자다가 컥 하는 소리와 함께 갑자기 숨을 몰아쉰 적이 있으신가요? 이런 적이 있다면 수면 무호흡증을 의심해 볼 수 있습니다. 수면 무호흡은 수면 중 숨이 멎는 상태가 10초 이상 지속되는 것을 말하며 이런 무호흡이 반복되면 수면 무호흡증으로 진단됩니다. 문제는 이 무호흡이 우리 몸의 산소 부족을 일으켜 숙면을 방해한다는 점입니다. 단순히 피로가 쌓이는 것을 넘어 고혈압이나 뇌혈관 질환 등 다양한 건강 문제로 이어질 수 있어 주의가 필요합니다. 이러한 수면 질환을 진단하기 위해 수면 다원 검사를 진행하실 수 있습니다. 밤에 수면센터에 내원해 하룻밤 주무시며 진행되는데요. 뇌파, 심전도, 산소 포화도 등 다양한 센서를 부착해 수면 중 발생하는 문제점들을 확인할 수 있습니다. 이후 수면 다원 검사 결과를 바탕으로 적절한 치료 방법이 결정됩니다. 그중 대표적인 방법 중 하나가 양압기인데요. 양압기는 좁아진 기도의 공기를 일정 압력으로 불어넣어 기도가 막히지 않도록 도와주는 장치입니다. 이를 통해 수면 중 기도가 막히지 않도록 도와주고 무호흡을 완화시키게 됩니다. 특히 중증도 이상의 수면 무호흡증 환자분들께 많은 도움이 되는데요. 숙면을 돕는 것은 물론 낮 시간의 피로, 집중력 저하, 심혈관계 부담까지 완화시킬 수 있습니다. 수면 중 나타나는 문제를 파악하고 개선하기 위해서는 야간 수면 다원 검사가 필요합니다. 특히 코골이나 수면 무호흡증은 주변 사람의 숙면을 방해할 뿐 아니라 스스로의 컨디션 저하와 장기적인 건강에도 영향을 줄 수 있기 때문에 한 번쯤 검사를 고려해 보시길 바랍니다. 감사합니다.